ప్రొఫెషనల్గా సెలెక్ట్ చేసుకున్న స్టూడెంట్ పేరెంట్ నష్టపోకూడదు అనే ఉద్దేశంతో నేను చెప్పడం జరుగుతుంది. అలాగే నా నంబర్ కూడా నోట్ చేసుకోండి టీచర్స్. అవకాశం ఉంటే అలా మా అవసరం ఉంటే కాల్ చేయండి. నంబర్ నోట్ చేసుకోండి 9182594685. మళ్ళీ ఒకసారి చెప్తాను 9182594685. మెహబూబ్ బాషా, డిఎస్పీ స్పెషల్ పోలీస్. ఇంకా టీచర్స్ ఎక్కువ మీరు పిల్లలతో గడుపుతున్నారు కాబట్టి వాళ్ళల్లో ఎక్స్ట్రాడినరీ టాలెంట్ ఉన్నా కూడా గుర్తించి మాకు చెప్పండి. మాకు తెలిసిన డోనర్స్ ద్వారా వానికి ఎంతవరకు సపోర్ట్ చేయాలో చేయిస్తాం. మీకు మంచి పేరు వస్తుంది, స్కూల్కి మంచి పేరు వస్తుంది, పిల్లలు కూడా బాగుపడతారు. అందుకని ఇవన్నీ చెప్పడం. ఇక ఈ చక్కటి మినీ ఒలింపిక్స్ లాగా అరేంజ్ చేశారు. ఇక్కడే ట్రాక్, ఇక్కడే అంతా చాలా బాగుంది. దీనికి అంతా కష్టపడిన ప్రతి ఒక్కరికి మనస్ఫూర్తి ధన్యవాదాలు తెలుపుకుంటూ, ఇంకా వాళ్ళకి తెలిసిన అలవాటైన దాంట్లో ఇంకా డెవలప్ చేస్తూ పిల్లల టాలెంట్ని కూడా గుర్తిస్తూ ఈ స్కూల్ని మంచి ఇంటర్నేషనల్ లెవెల్కి గుర్తింపు వచ్చేలాగా చేయాలని మనస్ఫూర్తిగా కోరుకుంటూ మన జోసెఫ్ సార్ని, మేడం గారిని మనస్ఫూర్తి ధన్యవాదాలు తెలుపుకుంటూ విరమిస్తున్నాం. థ్యాంక్ యూ.
आकटांतियमानी रोहित शर्मा लापरवाही से आउट हुए रोशन नहीं खेल सकते लेकिन अंदर से मन टूटा हुआ है थोड़ा ईगो पे आ गया था और इंडिया आज के बाद ना कभी फाइनल में आएगा ना कभी वर्ल्ड कप जीतेगा। शुरू से आज तक